비싼 다이슨보다 최강 쿨링 선풍기 샤크 터보 블레이드 XL의 매력을 소개합니다. 문날개로 안전하게 샤크처럼 강력하게. 여러분 집에 아이들이 있으면 선풍기 날개가 걱정되죠? 그리고 여름에는 덥고 답답해서 시원한 바람이 간절하죠? 여기 샤크 터보 블레이드 XL 문날개 타워 선풍기 있습니다. 날개가 없어서 안전하고 디자인도 세련되어서 어디에 두어도 잘 어울려요. 바람의 힘은 또 얼마나 강력한지 더운 여름에도 시원함을 가득 느낄 수 있답니다. 사용자들은 이 제품의 품질과 마감에 완전 만족했다고 해요. 이제 아이들 걱정 없이 시원한 여름을 준비해보세요.